އައްސަލާމު ޢަލައިކުމް. ބްރޭންޑް އެންޑް ޝޯއަކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ބުނާނަ. މިއަދު މި ބައްދަލުކޮށްލީ ހަމަ ގިނަ މީހުންނަށް އެނގޭނެ ހުޅުމާލޭގަ ވަރަށް ނަން މަޝްހޫރު ރެސްޓޯރެންޓެއް ކަމަށްވާ ޝެފް މޯޑް ބަދިގޭގެ އޯނަރ ޝެފް މޯޑާއެކީ. މި އެޕިސޯޑް ޝެއާ ކޮށްލައިގެން ނަސީބުވެރި ފަރާތަކަށް ޝެފް މޯޑްގެ ފަރާތުން ދެބޭފުޅެއްގެ ކެއުން. ޝެފް މޯޑް، ކިހިނެއް ހާލު؟ ވަރަށް ރަނގަޅު. ދެން އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވަނީ ޝެފް މޯޑް މިހެން ކިޔުނީ ކިހިނެއް؟ ޝެފް މޯޑް ކިޔުނު ގޮތަކީ އަސްލު ރިސޯޓުގަ ދެން ޝެފަކަށް ޝެފް އުޅުނީ. ދެން އެހެން އުޅެމުން އުޅެމުން އައިސް ދެން ވަރަށް ގިނަ ރިސޯޓްތަކުގަ އެގޮތަށް ވޯކް ކުރެވުނީމަ ހަމަ އާންމުކޮށް ފެމިލީ ތެރޭ ކިޔާނީ މުހައްމަދު. ދެން ފްރެންޑްސުން ކިޔާނީ މޯޑު އެކަނި. ދެން ޝެފް މޯޑަށް ބަދަލުވީ ހަމަ ރިސޯޓް ލައިފްގަ. ދެން ރިސޯޓްތަކުގަ ހަމަ ކޮންމެ ރިސޯޓަކުން ވެސް ހަމަ ދީފަ އިންނަ ޓެގެއް ކަންނޭނގެ ޝެފް މޯޑް. ސޯ އެގޮތަށް ގޮއްސަ ދެން މިހާރު ޝެފް މޯޑް މީނީ ބްރޭންޑަކަށް ހަދާފަ، ދަ ޝެފް މޯޑް. ދެން މި ދާއިރާއިން އަސްލު އިންސްޕަޔަރ ވީ ކިހިނެއްބާ؟ އަސްލު މޯޑަކީ ރާއްޖެތެރޭ ކުއްޖެއް. ދެން ވަރަށް ކުޑައިރުއްސުރެ މައިންބަފައިން ނިޔާވުމާ ގުޅިގެން ބޭބެ މޯޑު ގެނައީ މާލެ ކިޔަވަން ވެގެން. ދެން އޭރު މޭބީ 1992 ހިސާބުގައި އޭރު ދެކެ މާލޭގަ ވަރަށް ފެމިލީ މެމްބަރސްއެއް ނޫޅޭނެ، ކޮންމެސް ގެއެއްގަ ހުންނަން ޖެހެނީ. އެގޮތުން އެ ގޭގަ އުޅޭއިރުގަވެސް އަމިއްލައަށް ހުރިހާ ކަމެއް ކުރަން ޖެހޭނީ. ދެން ކުޑައިރުވެސް މަންމަމެން ހެން ކާއެއްޗެހި ކައްކާފަ މީހުން ތައުރީފް ކުރާތަން ފެނުނީމަ އަސްލު ވަރަށް ހިތަށް އަރާ އަހަންނަށްވެސް ހަމަ އެގޮތަށް ކައްކާފަ ދިނީމަ ހަމަ އެ ކޮމެންޓްސް އެގޮތަށް ލިބޭނެ ނަމައޭ ދޯ. ދެން އެ އެތިވެސް އަބަދު މައިންޑުގަ އިނދޭ. އެހެން އިންދާ މި ވާގޮތަކީ މާލޭގަ ކިޔަވަން ހުރިއިރުގަ ހަމަ އަމިއްލައަށް ހުރިހާ ކަމެއް ކުރަން ޖެހުނީ، އަމިއްލައަށް އެއްޗެހި ދޯ ކައްކާ ކައިބޮއެ ހަމަ މި ހުރިހާ ކަމެއް އަމިއްލައަށް ކުރަން ޖެހުނީމަ ހަމަ އޭތި ހިތަށް އެރީ ގޮންނަ ބީ ހަމަ ރަނގަޅޭ މަގޭ ކެއްކުން މީހުން ބަލައިގަނޭ، މި ފްރެންޑްސުން، ކްލާސްމޭޓުން އައިސް ހަމަ ކައި ހަދާނެ. ދެން ހަމަ އެ ހިސާބުން ހަމަ ހިތަށް އެރީ ވަން ޑޭ ކީކޭ ބުނާނެ ހަމަ ޝެފަކަށޭ ވާނީ. Then today you are a chef ދޯ. ދެން ޝެފަކަށް ވާން ނެގުނު އެންމެ ފުރަތަމަ ސްޓެޕަކީ ކޮބާބާ؟ އަސްލު މި ސްކޫލް ދައުރުގަ އުޅުނުއިރުގަ މި އުޅެވުނީ މުޅިން ވެސް އެކަ މި ކޭޝިއަރަކަށް އުޅެވުނީ ފިހާރަތަކުގަ. ދެން ސްކޫލް ދައުރު ނިންމާފަ ޝެފަކަށް ދާން ބޭނުންވީ އަސްލު ރިސޯޓަކަށް. ރިސޯޓް ލައިފަށް އަސްލު ނުކުންނަން ބޭނުންވީ. ދެން ފިއުޗާއިން އޮތީ އެކަމުގަ ކަމަށް ވާތީވެ. ދެން ވަރަށް ޗެލެންޖިން އޭރު މި އެކްސްޕީރިއެންސެއް ނެތީމަ ޖޮބް ހޯދަން އުނދަގޫވި. ދެން އެގޮތުން ސްކޫލް ނިންމާ އެންމެ ފުރަތަމަ ޖޮއިން ކުރެވުނީ އަސްލު ރިސޯޓެއްގެ އަނެއް އިންޖިނިއަރިން ކޯޑިނޭޓަރަކަށް. So, which is not like މަ ބޭނުންވާ. ޔެސް. ދެން އެހެންނަމަވެސް އޭރު ދެން ޖޮބަކަށް ދާން ބޭނުންވެފަ ހުރީމަ ލިބުނީ އެ ޖޮބު ކަމަށް ވާތީ އެ ޖޮބުގަ 2 އިޔާސް ހޭދަކުރި. ހޭދަކޮށްފަ ދެން ހިތަށް އެރީ this is enough އޭ. ދެން ހަމަ I have to moving forward އޭ ދޯ މަގޭ ކެރިއާއަށް. އެގޮތުން ދެން އަނެއްކާ މާލެ އައިސް ޖޮއިން ކުރީ ރާމްބާ ރެސްޓޯރެންޓަށް. ދެން ރާމްބާއިގަ ގާތްގަނޑަކަށް 1 އިޔާ އުޅެފަ އޭރު ދެން F&B އަނެއް ބެވަރޭޖް ދަސްކުރީ އަސްލު. ޝެފެއްވެސް ނޫން. ދެން އޭރުވެސް ވަރަށް ވަގުވަގަށް ބަލާނެ މިހެން ޝެފުން ކައްކާ އުޅޭ ގޮތް ދޯ. ކިހިނެއްތޯ މި ހަދަނީ ފްރައިޑް ރައިސް އެއްޗެއް. ދެން އޭރު ވަރަށް މަޝްހޫރުވެގެން އައި އެއްޗިއްސެއް ނާސި ގޮރެން މި ފްރައިޑް ރައިސް އެއްޗިއްސެ. ދެން އެ އެއްޗިހިތައް ކޮންމެސް ވަރަކަށް ދަސްކުރަމުން އައީ. އެކެ މިހެން ވަގަށް ހަމަ ހުރެގެން މިހެން އެއްޗެހި މިސާލަކަށް ވޭޓަރަކަށް އުޅެންޏާ ކިޗަންއަށް ވަރަށް ވަދެވޭނެތަ ފުޑް ކެރީ ކުރަން. އެހެން އުޅުމުގެ ތެރޭގަ އަސްލު ދަސްކުރަމުން އައީ. ދެން ހަމަ އެއްވެސް މީހަކަށް ނޯޓިސްއެއް ނުވާނެ މޯޑު އެއްޗެހި ބަލާ ކަމެއް، އެކަން ކުރަން ކަމެއް ބޭނުންވެގެން ހުރި. ދެން އެހެން ހުއްޓާ އަސްލު އަކުއާ ރެސްޓޯރެންޓުން ލިބެނީ އޮޕޮޗުނިޓީއެއް. އޭރު އެއާޕޯޓުގަ އިންނާނެ އަކުއާ ރެސްޓޯރެންޓް. ސޯ އެތަނުން ލިބުނު އޮޕޮޗުނިޓީއެއް ޝެފަކަށް ވާން. ހަމަ ބޭސިކް އެންމެ އާދައިގެ ކޮމީއަކަށް ހަމަ ޖޮއިން ކުރީ. ދެން އެތަނުން ސްޓާޓް ކޮށްގެން ގޮއްސަ ރިސޯޓް ލައިފަށް އެންމެ ފުރަތަމަ ޖޮއިން ކުރީ ހުވަފެން ފުއްޓަށް ހަމަ އާދައިގެ ކޮމީއަކަށް ޖޮއިން ކުރީ. ކޮށްފަ އެއަށްފަހު ހަމަ އަނެއް ބޮޑުހިތީގަ ދެން އުޅެފަ ބޮޑުހިތިން އަނަންތަރާއަށް ޖޮއިން ކޮށްގެން އަނަންތަރާއިން އަސްލު މޯޑު މީހަކަށް ހަދާދިނީ. ސޯ ހަމަ ތޭންކްފުލް ޓު ހޯލް މެނޭޖްމަންޓަށް ހަމަ އަނަންތަރާގެ. ދެން އަނެއް ރިސޯޓް ލައިފްގަ އެންމެ ފުރަތަމަ ފެށުނީ ހަމަ ހެލްޕަރެއްގެ ހެލްޕަރެއްގެ. ދެން ސްޓީވަރޑް ޖޮބް ވެސް އިންނާނެ އަދާކޮށްފަ، ވޭޓަރކަން ކޮށްފަ، ދެން މި އެންމެ އާދައިގެ ހަމަ ހުރިހާ ސްޓެޕްތަކެއް ހަމަ މި ކިޗަންއޭ ކަލިނަރީއޭ ބުނީމަ ހަމަ އެ ވަރަށް ބައިވަރު މި ސްޓެޕްސް ތަކެއް. މިސާލަކަށް ކޮމީ، ކޮމީ 1، ކޮމީ 2، ކޮމީ 3 މިހެން ގޮސް އަނެއް ޑެމީ ޝެފް ޑިޕާޓީ، ޝެފް ޑިޕާޓީ، ޖޫނިއާ ސޫ ޝެފް، ސޫ ޝެފް، މިހެން ގޮސް އަނެއް އެގްޒެކެޓިވް ސޫ ޝެފް، އެގްޒެކެޓިވް ޝެފަކާ ހަމަޔަށް މި ދެވެނީ. އެހެން ވަރަށް ބައިވަރު އަނެއް ލެވެލްސް ތަކެއް އެބަ ހުރޭ އަހަރުމެން އަނެއް ފޮލޯ ކުރަން ޖެހޭ، ދަސްކުރަން ޖެހޭ ބައިވަރު އެއްޗެހި އެބަހުރި. ޝެފަކަށް ވެވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އިޓްސް ހަމަ a lot of energy and lot of sacrifice އަނެއްހެން ބުނަންޏާ. ދެން ޔާ، ޓުޑޭ މީނީ އެ ބޭނުންވި ކަންތައް ހާސިލް ކުރެވިފަ ހަގީގަތުގަ. ތިޔަބޭފުޅުންގެ ޑްރީމް ހޯމް ހަގީގަތަކަށް ހަދާލަން ބޭނުންތޯ؟ ޒަމާނީ އަގުހެޔޮ ތަފާތު ޑިޒައިންތަކުގެ ބެޑްރޫމް ސެޓާ، ސޯފާ، ސޯފާ ބެޑާ އަދިވެސް އޮފީސްތަކަށް ބޭނުންވާ ފާނީޗާ ހޯދާލުމަށް އޭބީއެސް ފާނީޗާ. އޭބީއެސް ފާނީޗާއިން ވިޔަފާރިކޮށްލަން އަދި އެހާ ފަސޭހަ. ސޯޝަލް މީޑިއާ އަދި ވެބްސައިޓް ތުރޫކޮށް އޯޑަރ ޕްލޭސް ކޮށްލެވޭނެ. ވިޔަފާރިކޮށްލަން ކޮންމެހެން މާލެ އަންނާކަށް ނުޖެހޭ. ރަށުގަ ތިއްބަވައިގެން ވެސް ވިޔަފާރިކޮށްލެވޭނެ. ގެންގޮސްދިނުމާ ރާވާދިނުން ހިލޭ. ދެން މިހާރު ޝެފްގެ ހަމަ ވަރަށް ރީތި ރީތި ބަދިގެ ފެނޭ ހަމަ ދޯ. ދެން އެ ބަދިގެ މި ޝެފް ބޭނުން، ޝެފް މިހާރު ރިސޯޓް ލައިފުން ދޫކޮށް ނިންމާލާފަ މާލެ ބަދަލުވެގެން ތާ ތި އުޅެނީ ދޯ. މާލޭގަ ކުރަން ބޭނުންވި ބިޒްނަސްތައް؟ އަސްލު ބިޒްނަސްއަކީ އަބަދުވެސް މައިންޑްގަ އިންނަ އެއްޗެއް. ބިޒްނަސްއަށްވުރެ ބޮޑަށް ޝެފްގެ ފޯކަސް އިންނަނީ ހަގީގަތުގަ ޝެފް 20 އިޔާސް ހަމަ ރިސޯޓް އިންޑަސްޓްރީގަ ހޭދަކޮށްފަ މި ހިސާބަށް މި އައީ. އެހެންވީމަ އޭރުއްސުރެ ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް އެއީ ހަގީގަތުގަ މި ރިސޯޓެއްގަ ނެތޭ ލޯކަލް ކޫޒިންއެއް ހަގީގަތުގަ. މި ކޮންމެ ރިސޯޓެއްގެ އެބަ އިނދޭ ޗައިނީސް ކޫޒިން، ޖަޕަނީސް ކޫޒިން، މިހެން ގޮސް ހަމަ ހުރިހާ ކޫޒިންތަކެއް އެބަހުރޭ. އެހެންނަމަވެސް ލޯކަލް ކޫޒިންއެއް ނެތް. އެހެންވީމަ އެ އަބަދުވެސް އޭރު މައިންޑްގަ އިންނަ ކަމެއް އެ someday I have to fight for that އޭ ދޯ. އެއަށް މަ މި އެބަ ބޭނުންވޭ އޭތި ގެންނަން. އެ އަހަރުމެންނަކީ ވެސް ކަލްޗާއެއް އޮތް ބައެއް ކޫޒިންގަ. އަހަރުމެންނަށް ވެސް އޭތި އިމްޕްލިމެންޓް ކުރެވެން ޖެހޭނެ. އަހަރުމެންގެ އޯން ކަންޓްރީގަ ބޭރު ބަޔަކު އައިސް ހަމައެކަނި ގެސްޓުން މި އަންނަނީކީ ބީޗްތައް ބަލާކަށް، ހަމައެކަނި ސްނޯކަލިންއަށް ދާކަށެއް ވެސް ނޫން. އެހެންވީމަ ޑިސްކަވަރ ކުރާ ގެސްޓުން ވެސް އެބަ އާދޭ. މީހުންނަށް ހަމަ ވަރަށް މުހިއްމު މި ލޯކަލް ކޫޒިން. އެހެންވީމަ އެގޮތަށް ވިސްނާފަ އަބަދުވެސް ހަމަ މައިންޑުގަ އިންނަ ކަމެއް އެއީ ފަށާއިރު ފަށާނީ އިރާދަކުރެއްވިއްޔާމު ލޯކަލް ކޫޒިންގެ އަހަރުމެންގެ ކާބަފައިން އޭރު އެކަން ކޮށް އުޅުނު ގޮތް ދައްކުވައިދީގެން އެ ހިސާބަށް ދާނީ. ސޯ، ރިސޯޓް ލައިފް މިދިޔަ އަހަރު ނިންމާލާފަ މި އަމިއްލައަށް ހަމަ މިކަން މި ފެށިއިރުގަ ހަމަ އިންނާނެ ވަރަށް ބޮޑަށް އޭރު އަހަރުމެން ކާބަފައިން ކައްކާ އުޅުނު ގޮތާ ދަރު އުނދުނުން ކަމާ ކައްކަނީ މި އެއްޗެހިކަން ބޭނުންކޮށްފަ އިންނަނީ، ބަދިގެން އެއްކޮށް ބަލާލީމަ ވެސް އިނގޭނެ. ދެން އަނެއް މެނޫ ވެސް ހަމަ އިންނާނެ ވަރަށް ބޮޑަށް ހަމަ ދިވެހިވަންތަ ގޮތަކަށް ހުރިހާ ރަހަތައް ވެސް ހަމަ ދިވެހިކޮށްފަ އިންނާނެ. އެހެންނަމަވެސް ބައެއް މީހުން ހީކުރަނީ ހަމައެކަނި ދިވެހި ފުޑޭ ލިބޭނީ. ޔެސް، އޮފް ކޯސް، ދިވެހި ފްލޭވަރސްތައް ލިބޭނީ، ބަޓް އުޅޭނެ ހަމަ ނާސި ގޮރެން، ބާމި ގޮރެން މި ހުރިހާ އެއްޗެސް ލިބޭނެ. އެހެންނަމަވެސް އެއްޗެހި ވެސް ހުންނާނެ ދިވެހި ފްލޭވަރސްގަ، މި މޯޑުގެ އަމިއްލަ ޓްވިސްޓެއް ގެނެސް. ދެން އަމިއްލަ ޓްވިސްޓެކޭ ބުނީމަ ތި ގެނަ ޓްވިސްޓަކީ އަމިއްލައަށްބާ ތި ބޭނުން ކުރާ ބާވަތްތައް ތި ތައްޔާރު ކުރަނީ؟ މިހާރު މޯޑު ބަދިގޭގަ ބޭނުން ކުރާނީ ހުރިހާ ވައްތަރެއްގެ ލޯކަލް އިންގްރީޑިއެންޓްސް. ދެން ހަގީގަތުގަ ލޯކަލް އިންގްރީޑިއެންޓްސް ހޯދުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެއީ ވަރަށް ޗެލެންޖިން ކަމެއް. އެއީ ދާއިމީ ގޮތެއްގަ އަނެއްހެން އެއްވެސް ތަނަކުން އެގޮތަށް އެކަން ނުކުރާތީ ކަންނޭނގެ އެވޭލަބަލް ވާން ވަރަށް އުނދަގޫ. މިސާލަކަށް ގުޅައިގެން ރަށްރަށަށް ގުޅައިގެން އެއްޗެހި ހޯދަން މި ޖެހެނީ. އެހެންވީމަ ފުދޭވަރަކަށް ޗެލެންޖިން. އެހެންނަމަވެސް ހަމަ I will try my best ހަމަ އެ އިންގްރީޑިއެންޓްސްތައް ހަމަ އެގޮތަށް ހޯދައިގެން އެ ރިޗްކަން ހަމަ ގެންނަން. އެއީ ސިމިލާ އިންގްރީޑިއެންޓްސްތަކެއް އަނެއްހެން ބުނަންޏާ ސްރީލަންކާ، އިންޑިއާ، ދެން އައިސް މި މެލޭޝިއާ، އިންޑޮނޭޝިއާ މި ތަންތަނުގަ ވަރަށް ސިމިލާ އިންގްރީޑިއެންޓްސްތަކެއް ހުންނަނީ ބޭނުންކޮށްފަ. އެހެންނަމަވެސް އަނެއް ރާއްޖޭގަ ކާބޯ ތަކެތި މިހަދަނީ ތަންކޮޅެއް މައިލްޑްކޮށް. މި ހުރިހާ ރަހަތަކެއް ތަންކޮޅެއް މައިލްޑް ވާނެ. މި ލަންކާ ވެއްޖާ ވަރަށް ސްޕައިސީކޮށް، އިންޑިއާ ވެއްޖާ ވަރަށް ހަވާދުގަނޑު ގިނަކޮށް އިންނާނެ. ވަރަށް އޮއިލީ ވާނެ. ވަރަށް އޮއިލީ ވެސް ވާނެ. އެހެންވީމަ އަނެއް ދިވެހިންނަކީ ހުރިހާ ކަމެއްގެ ވެސް ތަންކޮޅެއް މައިލްޑްކޮށް އުޅޭ ބައެއް ކަންނޭނގެ. އެހެންވީމަ ފުޑް ވެސް ވަރަށް ހަމަހަމަ ވާނެ ރަހަތައް. އެހެންވީމަ އެއަށް ބޭސްކޮށްފަ ހަމަ ޝެފް އަނެއް މި ރަހަތައް އަނެކެތި ކުރީ. ދެން މެނޫގަ ހުރިހާ އެއްޗެއް ޝެފްގެ އަމިއްލަ ރެސިޕީތައް ހުންނާނެ. ހުރިހާ އެއްޗެއް ވެސް. ދެން ޑްރިންކްސްތައް، ސްޕެޝަލީ ޑްރިންކްސްތައް ވެސް ވަރަށް ޔުނީކްކޮށް ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ ބަލައިގެންފި އަސްލު. ހަމަ ދެންމެ ތި ބުނެލީ ދޯ އަމިއްލަ ޔުނީކް ޑިޝްތަކެކޭ ހުންނާނެ. ދެން މިހާރު ހަމަ ހުޅުވާލައިގެން ވަރަށް ދުވަސް ވެއްޖެތާ ދޯ. ދެން އެންމެ ސްޕެޝަލް ޑިޝްއަކީ ކޮބާ ނޫނީ އެންމެ މީހުން ބަލައިގެން ޑިޝްއަކީ ނޫނީ ޑްރިންކަކީ ކޮބާ؟ ދެން އަނެއް ހުރިހާ ޑިޝްއެއް ވެސް ވަރަށް ހަމަ ބަލައިގެންފި. ހުރިހާ އެއްޗެއް ވެސް އެވެއިލަބަލް ވާ ހުރިހާ އެއްޗެއް ވެއްޖެ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މީހުން އެޕްރިޝިއޭޓް ކުރޭ ހަމަ ރަނގަޅު ކަމަށް. އަދި so far there is no އަނެއްހެން ބޭޑް ރިވިއުއެއް އަނެއް ފުޑަށް. ދެން ސަރވިސްގަ ދެން މޯޑު ގަބޫލުކުރާ ގޮތުގަ ބިޒްނަސްއެއްގަ ވިޔަސް އަދި ކޮންމެ ކަމެއްގަ ވިޔަސް ސަރވިސްއެއްގަ ވެއްޖެޔާމު 100% އެ ޕަރފެކްޓެއް ނުކުރެވޭނެ އެއްވެސް އިންސާނަކަށް. އެއްވެސް އިންސާނަކީ ޕަރފެކްޓް މީހެއް ނޫން އޭގެ ޒާތުގަ. ސޯ ހުންނާނެ ކުދި ކުދި ކަންތައްތައް. އެހެންނަމަވެސް އޯވަރޯލްކޮށް ހަމަ މި ފުޑާ ދޭތެރޭ ހަމަ ވަރަށް ގިނަ ކަސްޓަމަރުން ހަމަ ކޮމެންޓް ކުރޭ ވަރަށް ރަނގަޅު ކަމަށް. ދެން އަނެއް އެންމެ ހިނގާ އެއްޗަކަށް މި އުޅޭ ރިހާކުރު ސްޕެގެޓީ އުޅޭނެ. ދެން އައިސް މި ކަނޑުއަޑި ކިޔާ އެއްޗެއް އުޅޭނެ. އެއީ ސްޕެގެޓީ އާލިއޯ އޮލިއޯ. ދެން ހަމަ ލޯކަލް ފްލޭވާސްގެ މޯޑު ހަދާފަ އިންނާނީ. ދެން އައިސް މެހުމާން ދެން އެއީ އެންމެ ހިނގާ އެކަތި. ދެން މެހުމާންއަކީ ވަރަށް ބޮޑު އިންސްޕަޔާ ކޮށްފަ އިންނަ އެއްޗެއް ޝެފް. އެއީ އަނެއްހެން ބުނަންޏާމު މިހެން އެއްރަށުން އަނެއްރަށަށް މީހުން ގޭގެ ޒިޔާރަތް ކުރީމަ އެގޭގަ އޭރެއްގަ ލިބެން ހުންނަ އެއްޗެހި މި ސުފުރާ މައްޗަށް މި ސައިގޭގެ ތިބޭ ބަޔަކު މި ދެނީ. އެހެންވީމަ އެގޮތަށް އިންސްޕަޔާ ކޮށްފަ މެހުމާންދާރީ އަދާކުރުމުގެ ގޮތުން މެހުމާން އެ ޑިޝްއަށް ނަން ކިޔާފަ އެއީ ދެން މޯޑުގެ ސިގްނޭޗާ އެއްޗެއް ތަނުގެ. ވަރަށް ތަފާތު ނަމެއް ދެން. އެކަމަ ނަން އެހެން ބުނެގެން ބުނޭކަށް ހަމަ އެއްގޮތަކަށް ނޭނގެ ކޯޗެއް ކަމެއް މި ޑިޝްގަ މި ހުންނަނީ. އަނެއްހެން ބުނަންޏާމު މިސާލަކަށް މި އެ ޒަމާނަކީ މި ޒަމާނުގަ ވެއްޖާ ފްރިޖް ވެސް އެބަހުރޭ ގޭގަ. އެ ޒަމާނު ނުހުންނާނެ މި މަސް އެއްޗެހި ފްރިޖް ކޮށްފަ ބެހެއްޓޭކަން. އެހެންވީމަ ގިނަ ފަހަރު ނުހުރެދާނެ މަސް. ދެން ނެތިއްޔާމު ހުންނާނީ އާންމުކޮށް ވަޅޯ މަސް ހުންނާނީ. ދެން އެހެންވީމަ ވަޅޯ މަހާ ރިހާކުރާ، ލުނބޮޔާ މިރުހާ ފިޔަޔާ ތެއްލިފަތާ މިކަހަލަ އެއްޗެހި ހުންނާނީ. ސޯ އެ ހުރިހާ އެއްޗެއްގެ އަނެއް ވާހަކައަކީ ބޭނުންކޮށްގެން މޯޑު މި އިންނަނީ އެ ޑިޝް ކްރިއޭޓް ކޮށްފަ ފްރައިޑް ރައިސްއެއް ހަމަ އެއީ. That is a fried rice? Yes. Okay. Wow. It's unique. އެހެން ވެއްޖެއްޔާމު. ދެން ހަމަ ޑިޝްތަކުގެ ނަންތައް ކިޔާލިއިރުގަ ވަރަށް ތަފާތު، ވަރަށް ޔުނިކް ނަންތަކެއް ބުނަން އަޑު އިވިގެން މިދިޔައީ. How did you come up with those names? އަސްލު މި އެންމެ ދުވަހެއްގެ ހަމަ ހުރެފަކާ މޯޑު ކެފޭއިން ހުޅުވިގެން ނޫން. ވަރަށް ބައިވަރު ދެން ރިސޯޓް ލައިފް ގުޅުން ވެސް ދެން ސަރވިސްއަކީ ކޯއްޗެއްކަން މޯޑަށް ވެސް ދެން އިނގިފަ ކަންނޭނގެ ހުންނާނެ މިހާ ޒަމާން ވަންދެން އިންޑަސްޓްރީގަ ހޭދަކުރީމަ. ދެން ވަރަށް ބޮޑު އަނެއް މި އިސްކަމެއް ދިނިން އެއްޗިއްސަށް ނަން ކިޔާއިރުގަ ތަންކޮޅެއް މި ޔުނީކް ގޮތަކަށް ނަން ކިޔަން. އަދި ޕްލަސް އަނެއް ދިވެހި ނަންތަކެއް އެއީ ފަތުރުވެރިން ވެސް އެބަ އުޅޭ ހުޅުމާލޭގަ ވެސް އަދި މާލޭގަ ވެސް އަދި މި ޒިޔާރަތް އެބަ ކުރޭ ހަމަ ފަތުރުވެރިން ވެސް. އެހެން ފަތުރުވެރިންނަށް ވެސް ދިވެހި ނަން އެ ބޭނުންކޮށްގެން އެއީ ކޯއްޗެއްކަން ބޮޑަށް އަސްލު ބޭނުންވަނީ ސްޓާފުންނަށް އަންނަ ކަސްޓަމަރުންނާ ކަނެކްޝަން ރަނގަޅު ކުރަން. ވާހަކަ ދެކެވޭނެތަ ކޯއްޗެއްކަން ނޭނގެންޏާ އަހާނެތަ މީ ކޯއްޗެއްހޭ، ކޯއްޗެއްހޭ މިއަށް އަޅާފަ ހުންނަނީ، މި ކިހިނެއްވާ އެއްޗެއްހޭ، how it comes the name ދޯ އެކަހަލަ ގޮތަކަށް. އެހެން ވަރަށް ބައިވަރު ހަމަ ދިރާސާތައް ކޮށްފަ ހަމަ އެގޮތަށް އެ އަނެއް ދެން ޗެލެންޖިން ވި ތަންކޮޅަކީ ހަގީގަތުގަ ދިވެހި ބަހުގެ ރަދީފުގަ ނީނދޭ ދިވެހި މިސާލަކަށް ބުނަންޏާ ސޭންޑްވިޗަކީ ހުރިހާ ގައުމެއްގެ ބޭނުން ކުރާ ބަހެއް. އެކަން ދިވެހި ބަހުގަ ނީނދޭ ސޭންޑްވިޗެއް ކިޔާ ނަމެއް. އެހެން އެއީ ވަރަށް ޗެލެންޖިން ކަމަކަށް ވި. އެއްޗިއްސަށް ކިޔާ ދިވެހި ނަން ނެތުން. ދެން އަމިއްލައަށް ޖެހުނު ބައެއް ނަންތައް އުފައްދަން ވެސް. މިސާލަކަށް ބުނަންޏާ މިލްކް ޝޭކް. އެއަށް ކިޔާނެ ދިވެހި ނަމެއް ނެތް. އެހެންވެ މި މޯޑު އިންނާނެ އެއަށް ކިޔާ ފިނި އެނބުރި. ކޮންމެ ގޮތެއް ވެސް ފިނިކޮށް އެނބުރޭ، އަނބުރައިގެންތަ މި ގިރަނީ ދޯ. ސޯ ދެން އަނެއް ސްމޫތީއަކަށް ކިޔާނެ ދިވެހި ނަމެއް ނެތް. އެހެންވީމަ އޮމާންކަމަކީ ސްމޫތް ކަންކަމަށް ބަލާފަ އޮމާން ބުއިން ކިޔާފަ މި އިންނަނީ. ސޯ އެހެން އެ ޗެލެންޖިން އަސްލު ބުނަންޏާ މި ރަދީފުގަ ވެސް ހުންނަން ޖެހޭ ދިވެހިން އާންމުކޮށް ބޭނުންކުރަން ހުރިހާ އެއްޗެއްގެ ނަންތައް ހަގީގަތުގަ. އެކަން އެއީ ދެން ޗެލެންޖަކަށް ވި އެއްކަންތައް ހަގީގަތުގަ. ދެން ނަންތައް ދިނުން ޗެލެންޖަކަށް ވެއްޖެ. އެކަމަކު އެތަން މިހާރު ރެސްޓޯރެންޓް އެ ހުރި ހިސާބަށް ގެންނަން ކިހާ ބޮޑު ޗެލެންޖެސްތަކަކާ ކުރިމަތިލާން ޖެހުނު؟ އެންމެ ބޮޑު ޗެލެންޖަކީ ހަގީގަތުގަ ބުނަންޏާމު ތަނެއްގެ ވެއްޖިޔާމު، ރެސްޓޯރެންޓެއް ވެއްޖިޔާ އެންމެ ބޮޑު ޗެލެންޖަކަށް ވާނެ އެތަނެއްގެ ކޮލިޓީ މެއިންޓެއިން ކުރުން. އައި މީން ފުޑްގެ މި ކޮންސިސްޓެންޓް ހިފަހައްޓަން މަސައްކަތް ކުރުން. ދެން އައި ތިންކް އަނެއް ބަދިގޭގެ ކޮންސިސްޓެންޓް އިންނާނެ ކަންނޭނގެ މޯޑު. ޕާސަނަލީ އަހަރެން އެތާން ހުރިހާ ވަގުތެއް ހޭދަ ކުރާނަން، އަހަރެން ހުންނާނަން އަނެކަދާ ޑިޝްތަކުގެ އަނެކަތި ހަމަ މޯޑު ބަލާނަން. ދެން ދިވެހިން ތިބޭނީ މުވައްޒަފުންނަށް. ސޯ މި އެއީ ވެސް ތަންކޮޅެއް ޗެލެންޖިން ކަމެއް. ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ބުނީ ދިވެހިން ލައިގެން ތިކަމެއް ނުވާނެ. ސޯ މޯޑު ބުނިން ދިވެހިން ލައިގެން ނުވިޔަސް I will try my best. އެހެންމަ ދިވެހިން ތިބޭނީ ސަރވިސްގަ. ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް ބޭރު ބަޔަކު ތިބުމާ ދިވެހިން ތިބުމާ ތަފާތު ވާނެ. ދެން އެއީ ކަންނޭނގެ ބަދިގޭ ތަފާތު ކަމަކީ ވެސް ހަގީގަތުގަ. މިސާލަކަށް ބުނަންޏާ ދިވެހިން ތިބެފަ ދިވެހިންނަށް ދިވެހިން ސަރވް ކުރުމަކީ ވެސް އެއީ ހަމަ ޔުނީކު ކަމެއް ގޮތުގަ މޯޑު މި ދެކެނީ. އެއީ ދެން. ދެން ކުރިން ބުނެލި ކަންނޭނގެ މޯޑް ބޭނުންވަނީ އަނެއް މި މިހާރު ދިވެހި ރަހަތައް އަސްލުގަ މި ފަތުރުވެރިންނަށް އިނގެން އެ ކިހިނެއްކަން ކަލްޗާ މި އައީ، ކިހިނެއްކަން ކޮން ކަހަލަ ކެއުންތަކެއްތޯ ބޭނުން ކުރަނީ. ދެން މިހާރު ރެސްޓޯރެންޓް ހުޅުވައިގެން ދެން ކިހާ ވަރަކަށް ތި ބޭނުންވާ މަންޒިލާ ހަމަޔަށް ދެވިއްޖެބާ؟ އަދި ބުނާނަމަ މޯޑު މިކަން މި ފެށީ ވެސް ކޮވިޑުގެ އެންމެ އަނެއް މި ކީކޭ ބުނާނެ ކަންތައްގަނޑު ހަމަ ހިލިފަ އޮއްވާ. މިސާލަކަށް ޑިސެމްބަރ 15ގަ މޯޑު މި ހުޅުވީ ލާސްޓް އިޔާ ޑިސެމްބަރގަ. ސޯ އަދި މިވީ 8 މަންތްސް ކަންނޭނގެ. ދެން 8 މަންތްސް ތެރޭގަ 4 މަންތްސް ވަރު ގޮއްސި ހަމަ އެއްގޮތަކަށް ވެސް ކެފޭ ރަން ނުކުރެވި މި ކޮވިޑާ ހެދި އަނެއް ރެސްޓްރިކްޝަންސްތަކާ ހުރެ. އެހެންވީމަ މި ސީދާ ރިޒަލްޓެއް ލިބިއްޖެކޭ ނެތް ބުނެވޭކަށް، ބަޓް ސްޓިލް އައިމް ވޯކިން. ހަމަ އެކަމަށް ހަމަ އެބަ މަސައްކަތް ކުރަން. ދެން އަންނަ ފަތުރުވެރިން ވެސް ވަރަށް ހިތްހަމަޖެހޭ ހަމަ ތަނާ މި ތަނުގެ އިންޓީރިއާ، ތަނުގެ ސަރވިސްއާ ދޭތެރޭ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. އެހެންވީމަ ބުނެވެނީ ރަނގަޅުވާނެ. މުސްތަގުބަލުގަ މި ބޭނުންވަނީ ޔެސް، މި އިންޓަނޭޝަނަލީ ހަމަ ލޯކަލް ކޫޒިންއަކީ ވެސް ހަމަ ފްރެންޗައިޒް ވެގެން ދާނެ އެއްޗެއް ގޮތުގަ ހެދުން. ދެން ޝެފް މިހާރު ހަމަ ދެންމެ ބުނެލާފައި ދެން ވިޔަފާރި އިތުރަށް އަނެއް ފުޅާ ކުރަން ހަމަ ކުރަމުން ތިދާ މަސައްކަތް. ދެން ހަމަ އޭގެ އިތުރުން އިތުރު ކަމެއް ޕްލޭން ކޮށްލާފައި އެބައިންތަ؟ ދެން މިހާރު އަނެއް އިންނާނެ ޝެފް އަނެއް ޓޭސްޓް އޮފް ހޯމް ކިޔާ ޝެފްގެ ރެސިޕީ ފޮތެއް. އެވެސް ހަމަ ބޮޑަށް ޓޫރިސްޓުންނަށް ބޭސްކޮށް އަނެއް ލޯންޗް ކޮށްފަ މިހާރު އިންނާނެ. މިދިޔަ ޔޫތް ޑޭގަ އަނެއް ޝެފްގެ ބްރޭންޑާ އެއްކޮށް ހަމަ ފޮތް ވެސް ލޯންޗް ކުރި. ދެން ފޮތުގެ އަނެއް މިހާރު ޕްރިންޓަށް ދީފަ ވާނީ. ދެން ވީހާވެސް އަވަހަކަށް މާކެޓަށް ނެރެވޭތޯ މި ބަލަނީ. ދެން އޭތި މާކެޓް ކުރެވުނީމަ ޝެފަށް ހީވޭ ވަރަށް ބޮޑު ތަރުހީބެއް އެ ލިބިގެން ދާނެ ކަމަށް، ހާއްސަކޮށް ޓޫރިސްޓުންގެ ފަރާތުން. ދެން ފޮތް އިންނާނީ އިންގްލިޝުން ރާއްޖޭގެ ތާރީހާ ގުޅުވާފަ މި ކޮންމެސް ވަރަކަށް މި ރެސިޕީތަކަށް ނަންތައް ދީފަ ވެސް އިންނާނެ ގޮތަކަށް. މިސާލަކަށް ރަންނަމާރި ކަނޑުއަޑީގެ ހުރިހާ މޫދު ކާނާއެއް ބޭނުންކޮށްގެން ހަދާފަ އިންނަ އެއްޗެއް. މިސާލަކަށް ރަންނަމާރިއަކީ ފޯކް ވާހަކައެއް ގޮތުގަ ދެކެވިގެން އައިސް އިންނަ އެއްޗަކަށް ވާތީވެ ހަމަ އެ ޑީޓެއިލްސްއާ އެއްކޮށް އިންނާނެ. ހަމަ ކޮންމެ ރެސިޕީއެއްގެ ވެސް އިންނާނެ ހަމަ ސްޓޯރީއެއް ހަމަ އިންނާނެ. ކޮންމެ ނަމެއްގަ ފަހަތުގަ އިންނާނެ ހަމަ ސްޓޯރީއެއް ހަމަ ކޮންމެ ކަމަކާ ގުޅުވާ. މިސާލަކަށް ރެހެންދި ކިޔާފަ ހަމަ ރެހެންދި ހަދީޖާއަކީ ރާއްޖޭގެ ފުރަތަމަ ފީމޭލް ރޫލާކަން. ސޯ އެކަހަ ވަރަށް ގިނަ މި ތާރީހު ވެސް އިންނަ. މިސާލަކަށް ބޮޑު ތަކުރުފާނު، މުހައްމަދު ތަކުރުފާނަކީ ރާއްޖޭގެ މި ކަންކަން ކުރި ބޭފުޅެކޭ، ބޭފުޅާގެ އެ މަސައްކަތް އަގުވަޒަން ކުރުމުގެ ގޮތުން މި އިންސްޕަޔާ ކޮށްފައޭ މި އިންނަނީ. ސޯ އެކަހަ ގޮތަކަށް އިންނާނެ. މި ވާހަކަ ހަމައެކަނި ރެސިޕީއެއް ނޫނޭ އެނގިގެން ދާނީ. ދެން މި ރާއްޖޭގެ ތާރީހު ވެސް ކޮންމެސް ވަރަކަށް ފެނިގެން ދާނެ. ދެން ޕްލަސް އަދި މި އޭގެ މެތަޑް ވަރަށް އީޒީކޮށް، ކައްކަން ނޭނގޭ މީހާއަށް ވެސް އެ ބަލަން އަމިއްލައަށް ވެސް އެއްޗެއް ހަދާލެވޭހާ އީޒީކޮށް މެތަޑްސްތައް އިންނާނެ ވަރަށް އީޒީކޮށް. ދެން ހަމަ ދެންމެ ތިބުނި ފޮތުގެ ޔުނިކްކަން ހަމަ ބުނަން އެނގިއްޖެ. މިހާރު ނޭނގޭ މީހަކަށް އެނގިގެން ބުނަން ނޭނގޭ އެއްޗެއް ވެސް ހަމަ ތި ފޮތް ކިޔާލާފަ ޔަގީން ބުނަން އެނގޭނެ ކަންނޭނގެ. އެވަރު ޔަގީން ވެއްޖެ. އެވަރަށް ޝެފް ވޯކް ކުރިން. ވަރަށް ގިނަ ރެސިޕީތައް ޝެފް ހަމަ ބެލިން، ވަރަށް ގިނަ ރެސިޕީ ފޮތްތައް ބަލާ ވަރަށް ބޮޑަށް ހަމަ މި ދިރާސާ ކޮށްފަ. މެތަޑްސްއަކީ އެންމެ އުނދަގޫ އެއް ކަންތައް ހަގީގަތަށް. މިސާލަކަށް އިންގްރީޑިއެންޓްސް ލިޔެފަ އިންނައިރު އިންގްރީޑިއެންޓްސް ހޯދާލަން އެއީ މާ އުނދަގޫ ކަމެއް ނޫން. ބަޓް ސްޓިލް މެތަޑް ފޮލޯ ކުރަންޏާމު ގިނަ ފަހަރަށް މީހާ މި އޮޅުން އަރާނެ. ހަމަ އުނދަގޫތަކެއް ހުންނާނެ. އެކެ ބައެއް ޝެފުން އަނެއް ކުދި ކުދި މިސާލަކަށް ސްޕޫން ޓޭބަލް މަތިން ނަގާށޭ. އެ ވަރަށް ޑީޓެއިލްކޮށް ކޮންމެހެން ނުޖެހޭނެ ދާކަށް. އޭޒް އަ ހިއުމަން އޭނަ އިނގެން ޖެހޭނެ އޭތި ތިމަންނަ ތެއްޔަށް މީތި ލެވޭނީ މީތި ނަގައިގެން ކަން. އެހެންވީމަ ނަގާށޭ އެހެނެއް ނީންނާނެ. އެ ޑީޓެއިލްސް ޝެފް ނުދަން. އެހެންނަމަވެސް ކުކިން މެތަޑްސްތައް އިންނާނެ ހަމަ ވަރަށް އީޒީ. ކޮންމެސް ވަރަކަށް ކިޔާލަދީފާނަންތަ ކުޑަކުޑަ؟ މިސާލަކަށް ބުނަންޏާމު އަނެއް މި މަސްހުނި ހަދަންޏާ މަސްދަޅު ކަނޑަން ޖެހޭނެކަން، މި ވަޅޯ މަސް ކޮށަން ޖެހޭނެކަން. އެއީ ދެން ހަމަ ވަރަށް ހަމަ އިނގޭނެ އެއްޗެއް، ހަމަ ޖެނެރަލް ނޮލެޖް. އެހެންވީމަ އެ ބައިބައި ސީދާ ޝެފް ނީންނާނެ. ދެން މިސާލަކަށް އިންނާނެ މި ބްރެކެޓެއްގެ ތެރޭގަ ޖަހާފަ، މި މިސާލަކަށް ސްލައިސް ކޮށްފައޭ ނޫނިއްޔާމު އަނެއް މި ސްޓްރޭނާ ކޮށްފައޭ ޓޫނާ ކޭން ޔޫސް ކުރާނީ. ދެން މި މެތަޑްސްގަ އިންނާނެ ހަމަ ފުރަތަމަ ބޯލް ނަގާފަ، ދެން ހަމަ ހުރިހާ އެއްޗެއް އެއްކޮށް އަޅާ މިކްސް މޮޑެލާށޭ، މޮޑެލާފަ ލޮނު ހެޔޮވަރު ކޮށްލާފަ ސަރވް ކުރާނީ. އެހެންވީމަ އެ ކިޔާއިރުގަ މި މެތަޑްސްތައް ކިޔާއިރުގަ ވަރަށް ފަސޭހަ، ވަން ސްޓެޕް ބައި ސްޓެޕް، 1 2 3 4. ހަމަ ގިނަ ރެސިޕީތަކު އިންނާނެ ފޯ ސްޓެޕް ދީފަ. އެ ފޯ ސްޓެޕް މި ދެނީ ވެސް ވީހާވެސް ބޮޑަށް ފަސޭހަ ކޮށްލަން ވެގެން. އެކަ ނޭނގޭ މީހާއަށް ވެސް ވަރަށް ފަސޭހައިން އޭތި ހަދާލެވޭނެކަން. ދެން އިންގްރީޑިއެންޓްސްގަ އިންނާނެ ކޮންމެ އެއްޗެއްގެ ބްރެކެޓެއްގަ މިސާލަކަށް ކަޓް އިންޓު ޓޫ، ކަޓް އިންޓު މިހެން. މިގޮތަށް އެކަ އިނީމަ އެ މީހާއަކަށް ނުޖެހޭނެ އިތުރަށް މެތަޑްސްއަށް ބަލައިގެން އެ ޑީޓެއިލްސްތައް ހޯދާކަށް. އެހެންވީމަ އެ ފަސޭހަކަން އިންނާނެ ރެސިޕީ ފޮތުން ފެންނަން. ދެން މި ރެސިޕީ އިންނާނެ 40، އަނެއް ރެސިޕީ ބުކުގަ އިންނާނެ 40 ރެސިޕީ. އެ ހަމަ ހުސްމެ ލޯކަލް އެއްޗެހި އިންނާނެ. ދެން މި އިންނައިރުގަ ބްރޭކްފާސްޓުން ގޮސް ހަވީރު ސަޔަށް ދަންދެން، ޑިނާއަށް ދަންދެން ހަމަ ހުރިހާ އެއްޗެއް މިކްސްކޮށް އިންނާނެ ޝެފް ހަދާ. ދެން ޝެފް ޕޮއިންޓް މިހާރު މި ދާއިރާގަ އުޅޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. މިހާރު އެހެންވީމަ ވަރަށް ސްޕެޝަލް ކަންތައްތައް ހިނގާފަ ހުންނާނެތާ. އޭގެ ތެރޭގަ ހަމަ ހަނދާނުން ފޮހެލަން ދަތި ކަންތައްތައް ވެސް ހުންނާނެ. ދެން އެހެންވީމަ ކޮންމެސް ވަރަކަށް ކިޔާލަދީފާނަންތަ ޝެފްއަށް ވަރަށް ސްޕެޝަލް ވި ކަމެއް ނޫން؟ ދެން ސްޕެޝަލް ބައިވަރު ކަންތައްތައް ހުންނާނެ ކުރެވިފަ. ދެން އޭގެ ތެރެއިން ވެސް ވަރަށް ފާހަގަކޮށްލާ ހިތްވޭ އަނެއް ރާއްޖޭގެ ރައީސުންނަށް ކައްކާފަ ކާންދިނުން. ދެން އެގޮތުން އަނެއް ޕްރެޒިޑެންޓް، ފޯމަ ޕްރެޒިޑެންޓް މައުމޫނަށް ވެސް އަނެއް ކައްކާފަ ކާންދެވިފަ ހުންނާނެ، ފޯމަ ޕްރެޒިޑެންޓް ޔާމީނަށް ވެސް ކައްކާފަ ކާންދެވިފަ ހުންނާނެ. ދެން ފީޑްބެކް ވެސް ވަރަށް ރަނގަޅު ހަމަ އެބޭފުޅުންގެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަގީގަތުގަ ދާއިރާގަ މިހާ ދުވަސް ވާއިރުގަ އެ ހިސާބަށް ދެވުމަކީ ވެސް އެއީ ވަރަށް ހަމަ ނާދިރު ކަމެއް އަސްލު. ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. އެޗީވްމަންޓެއް އެއީ. ދެން އޭގެ އިތުރުން ދެން މިދިޔަ މަހުގަ އަނެއް 20ގަ އަނެއް ޕުލްމަން ރިސޯޓުގަ އިން އަނެއް އިންޓަރނޭޝަނަލް ފުޑް ޑޭއާ ދިމާކޮށް މިހެން ބާއްވާ ބޭއްވި އިވެންޓަކަށް ދެން އަނެއް ގެސްޓް ޝެފެއް ގޮތުގަ ޝެފް ގޮއްސަ ވޯކް ކުރީ ހަމަ ގެސްޓުންނަށް މި ލޯކަލް ކޫޒިން ކޮލަބްރޭޝަންއެއްގަ. ދެން އެއީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް ހަގީގަތުގައި. ރާއްޖޭގަ އަލަށް ރިސޯޓަކުން އެގޮތަށް އިސްނަގައިގެން ދިވެހި ޝެފުންތަކަކަށް އެ ފުރުސަތު ދިނުން އެއީ ވަރަށް ބޮޑު މި އެޗީވްމަންޓެކޭ ޝެފް ބުނާނީ. ދެން ވަރަށް ހިތްހަމަޖެހުން މަސައްކަތް ދިޔަ ގޮތާ ގެސްޓުންގެ ސަޕޯޓާ، މެނޭޖްމަންޓުގެ ސަޕޯޓާ ހަމަ ހުރިހާ ކަމަކަށް ވެސް ހަމަ މި ދަނޑިވަޅުގަ ހަމަ ޕުލްމަން ރިސޯޓް މެނޭޖްމަންޓަށް ހަމަ ވަރަށް ޝުކުރުވެރިވެސް ވަން އެކަމުގަ. ދެން އޭގެ އިތުރުން ދެން މި ފާހަގަކޮށްލެވޭ ކަމެއް ހަމަ މި ވަރަށް ގިނަ މިނިސްޓަރުންނާ އެއްޗެހި އައިސް ހަމަ ވަރަށް ޕާލަމެންޓް މެމްބަރުން ވެސް ބަދިގޭ އަނެއް އިންޓީރިއާ ހަދާފަ އިން ގޮތާ މި ކޮންސެޕްޓް ގެނެސްދީފަ އިން ގޮތަށް ވަރަށް ތައުރީފް ކުރޭ. އެއީވެސް ދެން ޝެފް ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް ހަގީގަތުގަ. ދެން އައި ތިންކް ޝެފްގެ ބަދިގެއަށް ހަމަ ތައުރީފް ނުކޮށްދިއުން އެއީ ހަމަ ވަރަށް ނާދިރު ކަމަކަށް ވެގެންދާނެ ކަންނޭނގެ، ބިކޮޒް ޝެފްގެ ބަދިގެ ހަމަ އެހާވެސް ހަމަ ރީތި، އެހާވެސް ފުރިހަމަ. ދެން މިހާރު އިތުރު މިހާރު ފޮތުގެ ވާހަކަ ދެއްކިއްޖެ. ދެން ބަދިގެ ފުރިހަމަ، ވަރަށް ފުރިހަމަ ބަދިގެ މި ގެނެސްދެވިފަ. ދެން އޭގެ އިތުރަށް ޝެފްގެ އިތުރު ފިއުޗަރ ޕްލޭންސްތަކެއް ހުންނާނެބާ؟ ދެން މިހާރު މި ވޯކް ކުރަނީ ބަދިގޭގެ އަނެއް މި ރެސިޕީތަކަށް، އަނެއް މި ބުނީ މެނޫ މި ޗޭންޖެއް ކޮށްލަން މި ވިސްނަނީ ތަންކޮޅެއް. މި ދިޔަ ދުވަސްތަކުގަ ފުދޭވަރަކަށް މި ހުންނާނެ އެއްޗެހިތައް ޓްރައި ކޮށްފަ، މި އިމްޕްލިމެންޓް ކޮށްލަން ޖެހޭ ބައެއް ކަހަލަ ޑިޝްތައް. ދެން އެގޮތުން އަނެއް މިހާރު މިދިޔަ މަހުން ފެށިގެން ހުންނާނެ ބައެއް ޑްރިންކްސްތައް އިމްޕްލިމެންޓް ކޮށްފަ، ހަމަ ދިވެހި ނަންތަކުގަ ކަޅު ސޮރު، އަނެއް މި ފެހި ފެހި އާޒާދީ، މަންޖެ، ދެން އައިސް އެންމެ ޕޮޕިއުލާ އެއްޗެއް ގޮތުގަ މިދަނީ އަނެއް ރެދަން. ސޯ އެހެންވީމަ މި އެއްޗިސްތަކަކީ ވަރަށް އަނެއް ބުރަ މަސައްކަތް އަސްލު. ރެދަން އިންސްޕަޔަރ ކޮށްފަ އިންނާނެ ހުޅުމާލޭގަ މި ދޭތެރެން ރެދަން ލާން އުޅުން އިރުގަ ޝެފް ވެސް އެތަނަށް ގޮއްސަ މީހުންތައް އެޔަށް މާ ޝައުގުވެރިވީމަ އަސްލު ހިތަށް އެރީ އެ ޓެކްސްޗާ އަންނަ ކަހަލަ ޑްރިންކެއް ހަދައިފިޔާ ވަރަށް ހިނގާނެ، ވަރަށް ވައިގަ ހިފާނެ. އެހެންވީމަ އޭތި އިންސްޕަޔަރ ކޮށްފަ އެ ރެދަން ހަދާފަ އިނީ. ރެދަންގެ ޓެކްސްޗާ ހަމަ ވަރަށް ސަޅިވާނެ. ދެން މި ނަލަ ނަލަ ކިޔާ ޑްރިންކެއް ވެސް އުޅޭނެ. ޑްރިންކްސްތައް ފުދޭވަރަކަށް އިމްޕްލިމެންޓް ކުރެވިއްޖެ. ދެން ހަމަ ތާއީދު. ދެން އެންމެ ބޮޑަށް ބަދިގެ ހިނގާ އެކައްޗަކަށް އުޅޭނެ ޖޫސް ޕެޓީތައް. އެ ޖޫސް ޕެޓީތަކުގެ ވެސް އަސްލު އަހަރުމެން ކުޑައިރުގެ އިންނަ ޖޫސް ޕެޓީއެއް ނޫން. އޭގެން އިންސްޕަޔާ ވެގެން ޖޫސް ޕެޓީ ގޮތަށް ސަރވް ކުރާ ޑްރިންކެއް އެއީ. އަނެއް ތަފާތު ފްލޭވާސްތަކުގެ، ހާއްސަކޮށް ރާއްޖޭގެ ރިޗް އިންގްރީޑިއެންޓްސް، ކަށިކެޔޮ، ކަނަމަދު، މި ކާށި، ދެން އެންމެ ޖެނެރަލް އެކަތި ކަންނޭނގެ ކެއްކުމުގަ ބޭނުން ކުރާ. ސޯ، މިކަހަލަ ފްލޭވާސްތައް އުޅޭނެ ތަފާތު، ހަމަ ޔުނީކް ފްލޭވާސްތައް އުޅޭނެ. ހަމަ ޖޫސް ޕެޓީ އެއް ކީ ކަމުގަ ވިޔަސް އޭތި އެއީ އިންސްޕަޔާ ކޮށްފަ އިންނަ އެއްޗެއް އަސްލު. ދެން ޝެފް އިތުރަށް ވިސްނަންތަ މިހާރު ހުޅުމާލޭގަ ތާ ޝެފްގެ ބަދިގެ ތި އިންނަނީ؟ އިތުރު އެހެން ބްރާންޗެއް؟ ދެން ޔާ، އަނެއް ބަދިގޭގެ އިތުރުގަ އެއްޕެއްވެސް ހުޅުވަން ވީ ކަންނޭނގެ. ދެން އެހެންނަމަވެސް ޝެފަށް ހެވެން ތަންކޮޅެއް އަވަސް ކަންނޭނގެ. މިހާރުވެސް ބައެއް ބޭފުޅުން ހަމަ އައިސް ހަމަ ބުނޭ އެގޮތަށް. އެހެންނަމަވެސް ބޮޑަށް ޝެފް މި ޕްލޭން ކުރަނީ ރާއްޖޭން ބޭރުގަ ސްޓާޓް ކުރަން. ވާގޮތަކީ އޯލްރެޑީ އިމްޕްލިމެންޓް އިން ކަންޓްރީގަ ދޯ. އެހެންވީމަ މީތި ފްރެންޗައިޒަށް ބޮޑަށް ވިސްނާތީވެ ބޮޑަށް ބޭރުގަ ކަންނޭނގެ މި ދެވަނަ ކަމެއް ކުރަން މި ގަސްތު ކުރަނީ. އެއްވެސް ހަމަ ހިޔާލު ކޮށްލާފަ އިންނާނެތާ ދޯ މިވެނި ތަނެއްގައޭ ހުޅުވާނީ، އެކަހަލަ ދެން ޕްލޭނެއް އެބަ ހިނގާބާ؟ އަދި ސީދާ ވަކި ތަނެކޭ ބުނާކަށް ނޭނގެ. އެހެންނަމަވެސް ހީވަނީ ކައިރި މުސްތަގުބަލެއްގަ އިރާދަކުރެއްވިޔާމު ކެނެޑާއިން ފެނިގެން ހިނގައިދާނެ ކަން. ދެން ވަރަށް އުފާވެރި ހަބަރެއް ހަމަ ޝެފް ރާއްޖޭން ބޭރުގަ ދިވެހި ރަހަތައް ލިބުން މީ ހަމަ ވަރަށް ދިވެހިން ފަހުރުވެރިވާނެ ކަމެއް. ދެން ހަމަ ބްރޭންޑަންގެ ފަރާތުން އެދެނީ ޝެފަށް ވަރަށް ފާގަތި މުސްތަގުބަލަކަށް. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބްރޭންޑަން ޝޯއަށް ވަޑައިގެން ހަމަ ބެލުންތެރިންނާ ތި ހިއްސާކޮށްލި ވާހަކަތަކަށް. ހަމަ މިކޮޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން ބްރޭންޑިން ކަހަލަ މާކެޓިން ކުރުމުގެ ފުޅާ ދާއިރާ މަސައްކަތް ކުރާ ތަނަކުން ޝެފަށް މި ފުރުސަތު ދެއްވީތީ ވެސް. ދެން މި ޝެފް ވެސް އެދެނީ ހަމަ ދިވެހި ދަރިއަކަށް ވެ ހުރެ ހަމަ ދިވެހިންނަށް ފަހުރުވެރިކަށް ވާވަރުގެ ކަމެއް ޝެފްގެ ފަރާތުން ވެސް ކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ ކައިރި މުސްތަގުބަލުގަ އެކަން ވެސް ފެނިގެން ދާނެ ކަމަށް ޝެފް އުއްމީދު ކުރަނީ. އިންޝާﷲ. އިރާދަކުރެއްވިއްޔާ ފެންނާނެ ކަމަށް ބުނާ ގަބޫލު ކުރަނީ. މި ދެ ހަފްތާގެ ނަސީބުވެރި ފަރާތް ހޮވާލާނަން. ވަރަށް ބޮޑަށް މަރުޙަބާ.